అండ్ ఫ్రెండ్స్ త్వరలోనే మన ఛానల్ లో ఒక గివ్ అయితే ఉంటుంది. సో మీరు అది మిస్ కాకుండా ఉండాలంటే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ట్యాప్ చేసి ఆల్ ని ప్రెస్ చేయండి. ఇలా చేయడం వల్ల ఏంటంటే నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ వస్తుంది కూడా, అప్పుడు మీరు వీడియోస్ మిస్ కాకుండా చూడగలుగుతారు. హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. నా పేరు పవన్, మీరు చూస్తున్నారు ఆచార్య టెక్ తెలుగు. ఫ్రెండ్స్, ఇవాళ వీడియో నేను రియల్మీ ఎయిర్ బడ్స్ ఉన్నాయి కదా, సో వీటిని నేను అన్బాక్సింగ్ చేసి ఫుల్ రివ్యూ కూడా ఈ వీడియోలోనే కంటిన్యూ చేస్తాను. అండ్ ఫ్రెండ్స్, ఇది 3999 ఉంది, కానీ నాకు ఇది 2000కే నాకు వచ్చిందనమాట. ఈ వీడియో ఎండింగ్ వరకు చూడండి, అప్పుడే మీకైతే ఫుల్ ఇన్ఫర్మేషన్ తెలుస్తుంది అనమాట. సో ఫ్రెండ్స్, బాక్స్ అయితే చూడడానికి ఈ విధంగా ఉంది. ఇక్కడ చూసుకున్నట్టయితే ఫ్రంట్ సైడ్ మనకి రియల్మీ అని రాస్తుంది పైన రైట్ కార్నర్లో. అండ్ ఇంకా బడ్స్ ఎయిర్ అని ఉంది, అంటే ఇది మోడల్ అనమాట. అండ్ ఇంకా కింద ఇవి ఎలా ఉంటాయి ఇక్కడ ఫోటో అయితే వేశారు. సో ఫ్రెండ్స్, ఇక్కడ కొన్ని స్పెసిఫికేషన్స్ అయితే కనిపిస్తున్నాయి చూడండి. అండ్ ఈ పక్కన చూస్తే ఇక్కడ రియల్మీ అని ఉంది. అండ్ ఇంకా కింద ఇక్కడ మనకి ఎంఆర్పి ఉంది. అండ్ ఇంకా కస్టమర్ కేర్ డీటెయిల్స్ ఉన్నాయి. ఇంకా పైన ఏం లేదు, ఇక్కడ ఈ సైడ్ కూడా ఏం లేదు. ఈ సైడ్ ఒక బార్ కోడ్ ఉంది. సో ఫ్రెండ్స్, అంతే. ఫస్ట్ ఆఫ్ ఆల్ మనం దీన్ని ఓపెన్ చేద్దాం. ఓపెన్ చేసి లోపల ఏమేమి కంటెంట్స్ వస్తున్నాయో ఒకసారి చూద్దాం. సో ఫ్రెండ్స్, ఓపెన్ చేయగానే మనకి ఇయర్ బడ్స్ అయితే కేస్ అయితే ఉంది, ఇయర్ బడ్స్ కేసు. దీన్ని ఇందులోంచి ఒకసారి బయటికి తీద్దాం. సో ఫ్రెండ్స్, చూడండి, చూడడానికి అయితే చాలా చిన్నగా చాలా క్యూట్గా ఉంది. ఈ రేపర్ని తీసేద్దాం మనం. సో ఫ్రెండ్స్, ఇది చూసినట్టయితే ఇక్కడ ఒక బటన్ ఇచ్చారు. చూడడానికి అయితే మన యాపిల్ ఎయిర్ పాడ్స్ ఉంటాయి కదా, సో సేమ్ అలాగే ఉన్నాయి. సో ఓపెన్ చేయగానే ఇక్కడ బడ్స్ ఉన్నాయి. బడ్స్ అయితే లుక్ అయితే ఇలా ఉంది. అండ్ ఇంకా ఈ బాక్స్లో ఇంకేమేమి కంటెంట్స్ వస్తున్నాయి చూద్దాం. సో ఫ్రెండ్స్, ఇంకా ఈ బాక్స్లో టైప్ సి కేబుల్ అయితే వచ్చింది. సో ఫ్రెండ్స్, ఇవి చూసుకున్నట్టయితే ఇక్కడ మనకి ఒక సెన్సార్ ఉంది, చూసారా? ఈ సెన్సార్ ఏంటంటే మనకి వేర్ డిటెక్షన్కి యూజ్ అవుతుంది అనమాట. ఒక వెంటిలేటర్ గ్రిల్ ఒకటి ఇచ్చారు. అండ్ ఇంకా ఇక్కడ చూసుకున్నట్టయితే ఇక్కడ మనకి ఒక మైక్ ఉంది. ఇది నాయిస్ క్యాన్సిలేషన్ మైక్. అండ్ ఇది మనం ఇక్కడ ఒక మైక్ ఉంది. ఇది వచ్చేసరికి మనం మాట్లాడేటప్పుడు సో అవతల వాళ్ళకి వినిపిస్తుంది అనమాట. అంటే మనం కాల్స్ మాట్లాడేటప్పుడు ఈ మైక్ అయితే యూజ్ అవుతుంది అనమాట. అండ్ ఇక్కడ కింద ఒక సిల్వర్ రింగ్ అయితే ఇచ్చారు. అయితే చూడడానికి చాలా క్లాస్ లుక్ ఉందన్నమాట. సో ఈ బటన్ ఏంటంటే, ఈ బటన్ ప్రెస్ చేస్తే మనం రీసెట్ అవుతుంది. రీసెట్ అవ్వడం అంటే మనం ఆల్రెడీ పేర్ చేసుకున్న డివైస్ ఉంటాయి కదా, మొబైల్స్. ఆ మొబైల్స్లో మనం పేర్ చేసినప్పుడు ఏమన్నా మిస్బిహేవ్ చేసాయి అనుకోండి, ఇవి అంటే ఒక ఇయర్ బడ్ పనిచేసి ఇంకొక ఇయర్ బడ్ పని చేయకపోవడం అలాంటివి ఏమైనా చేసాయి అనుకోండి. సో అలాంటప్పుడు మనం దీన్ని ఇందులో పెట్టేసి ఈ బడ్స్ని దీన్ని రీసెట్ చేసాం అనుకోండి, సో అప్పుడు రీసెట్ అవుతుంది. సెట్టింగ్స్ అన్నీ కూడా మళ్ళీ రీసెట్ అవుతాయి, కాబట్టి ఆ ప్రాబ్లం అయితే రెక్టిఫై అయిపోతుంది. ఇదైతే నాకు చూడడానికి చాలా బాగుంది. ఇక్కడ కింద చూసుకున్నట్టయితే మీకు ఛార్జింగ్ పిన్స్ కనిపిస్తుంది చూడండి లోపల. ఫ్రెండ్స్, ఇంకా దీని బ్యాక్ సైడ్ చూసుకున్నట్టయితే ఇక్కడ డిజైన్డ్ బై రియల్మీ అని రాసింది. ఇది చాలా చిన్నగా రాసింది. ఫస్ట్లో వచ్చిన కేసెస్కి కొంచెం పెద్దగా రాసి ఉండేది, కానీ ఇది కొంచెం చిన్నగానే రాసింది అనమాట. ఇంకా కింద ఇక్కడ టైప్ సి పోర్ట్ అయితే ఇచ్చారు. అండ్ ఇంకా ఇది వైర్లెస్ ఛార్జింగ్ కూడా సపోర్ట్ చేస్తుంది అనమాట. అంటే వైర్లెస్ ఛార్జింగ్ డాక్ ఉంటుంది కదా, సో డాక్ మీద మనం ఇలా పెట్టేసినట్టయితే ఆటోమేటిక్గా ఛార్జ్ అయితే అయిపోతుంది అనమాట. ఇవి ప్లాస్టిక్ బిల్తో వస్తాయి కాబట్టి ఎక్కువసేపు యూజ్ చేస్తే చెవున పెడుతుందేమో అని నేను ఈ సిలికాన్ టిప్స్ తెప్పించాను, కానీ ఇవి యూజ్లెస్ అనమాట. ఇవి లేకపోతేనే ఇంకా కొంచెం కంఫర్ట్గా అయితే ఉంది. నేను ఒక 1 వీక్ యూజ్ చేసిన తర్వాత మీకు ఫుల్ రివ్యూ అయితే చెప్తాను. సో ఫ్రెండ్స్, ఫైనల్గా నేను ఈ రియల్మీ ఇయర్ బడ్స్ని 1 వీక్ నుంచి యూజ్ చేస్తున్నాను. సో ఈ 1 వీక్లో నా ఎక్స్పీరియన్స్ అనేది నేను ఈ వీడియో చెప్తాను. సో ఫస్ట్ ఆఫ్ ఆల్ చూసుకుంటే ఇందులో కొన్ని ప్లస్ పాయింట్స్ ఉన్నాయి, కొన్ని మైనస్ పాయింట్స్ ఉన్నాయి. సో ప్లస్ పాయింట్స్ గురించి మాట్లాడుకుందాం. ప్లస్ పాయింట్స్ వచ్చేసరికి దీని డిజైన్ అని చెప్పుకోవాలి. దీని డిజైన్ అయితే చాలా బాగుంది. ఇది గ్లాసీ ఫినిష్లో వస్తుంది. చూడడానికి అయితే చాలా ప్రీమియం లుక్ ఉంది. యాజ్ ఇట్ ఈజ్ మనకి యాపిల్ ఎయిర్ బడ్స్ ఎలా ఉంటాయో సేమ్ అలాగే ఉంది. అండ్ నెక్స్ట్ ఇందులో బిల్ క్వాలిటీ చెప్పుకోవచ్చు. బిల్ క్వాలిటీ కూడా చాలా అద్భుతంగా ఉంది, చాలా స్ట్రాంగ్ ఉంది ఇది. అండ్ దీంట్లో వైర్లెస్ ఛార్జింగ్ ఆప్షన్ కూడా ఇచ్చారు కాబట్టి చాలా ప్రీమియం ఫీచర్ ఇచ్చారు దీంట్లో. సో వైర్లెస్ ఛార్జర్ డాక్ ఎవరి దగ్గర ఉంటే సో దాంతో వైర్లెస్ ఛార్జింగ్ కూడా చేసుకోవచ్చు. నెక్స్ట్ పాయింట్ వచ్చి లో లేటెన్సీ మోడ్. సో ఈ లో లేటెన్సీ మోడ్లో ఏంటంటే గేమ్స్ ఆడుతున్నప్పుడు మనకి చాలా బాగా యూజ్ అవుతుంది. ఫర్ సపోజ్ ఇప్పుడు నేను
చాలాసార్లు పబ్జీ ఆడాను ఇవి యూజ్ చేసి ఈ 1 వీక్లో. పబ్జీ ఆడినప్పుడు నాకు వైర్డ్ ఇయర్ ఫోన్స్లో ఎలా అయితే లెటెన్సీ తక్కువ ఉందో, సో సేమ్ వైర్డ్ ఇయర్ ఫోన్స్ వాడుతున్నట్టే అనిపించింది నాకు కూడా. ఇది అంటే లెటెన్సీ అయితే అసలు డిలే లేదు. లో లెటెన్సీ మోడ్ ఆన్ చేయాలంటే 2 ఇయర్ బడ్స్ యొక్క టచ్ సెన్సార్స్ మీద ఒకేసారి టచ్ అండ్ హోల్డ్ చేసి ఒక 3 సెకండ్స్ కనుక పట్టుకుని ఉంటే లో లెటెన్సీ మోడ్ అయితే ఆన్ అవుతుంది. అప్పుడు మనకి ఒక బైక్ స్టార్ట్ చేసిన సౌండ్ అయితే వస్తుంది అనమాట. ఈ లో లెటెన్సీ మోడ్ ఆఫ్ చేస్తే కొంచెం మనకు ల్యాగ్ అనిపిస్తుంది. అది కూడా మినిమలిస్టిక్గానే ఉంటుంది, ఎందుకంటే మనకి అది అబ్జర్వ్ చేస్తేనే బాగా తెలుస్తుంది, కానీ అది ఫ్లోలో అయితే తెలియదు అనమాట. ఇందులో బెస్ట్ ఫీచర్ ఏంటంటే వేర్ డైరెక్షన్ అనమాట. ఈ వేర్ డైరెక్షన్ వల్ల ఏంటంటే మనం సాంగ్స్ వింటున్నప్పుడు ఎవరైనా వచ్చి మనం పలకరించారనుకోండి, ఫాస్ట్గా మనం వాళ్ళకి రిప్లై ఇవ్వాలంటే జస్ట్ చెవిలోంచి మనం ఇలా బయటికి తీస్తే సరిపోతుంది. మనం చూస్తున్న వీడియో కానీ లేదంటే వింటున్న సాంగ్స్ కానీ అవన్నీ కూడా పాజ్ అవుతాయి అనమాట. ఇంకొక ప్లస్ పాయింట్ ఏంటంటే దీనికి రియల్మీ లింక్ యాప్ అనమాట. సో ఈ లింక్ యాప్లో ఏంటంటే మనం దీనికి టచ్ యాక్షన్స్ ఇస్తారు కదా, సో ఆ టచ్ యాక్షన్స్ మనం కస్టమైజ్ చేసుకోవచ్చు అనమాట. అంటే రైట్ ఇయర్ బడ్కి కొన్ని యాక్షన్స్ ఇచ్చుకోవచ్చు అండ్ లెఫ్ట్ ఇయర్ బడ్కి కొన్ని యాక్షన్స్ ఇచ్చుకోవచ్చు. దీనివల్ల ఏంటంటే మనకి అన్ని ఫీచర్స్ మ్యాక్సిమం మనకి కవర్ అవుతాయి అనమాట. ఒక వాల్యూమ్ ఇంక్రీజ్ అండ్ డిక్రీజ్ ఆప్షన్ తప్ప మిగతా అన్ని ఫీచర్స్ ఉంటాయి. నెక్స్ట్కి వెళ్ళొచ్చు, ప్రీవియస్కి వెళ్ళొచ్చు. సో ఇక్కడ స్క్రీన్ మీద కనిపిస్తుంది చూడండి, నేను ఆల్రెడీ సెట్ చేశాను. ఇది రైట్ ఇయర్ బడ్కి కొన్ని యాక్షన్స్ ఇచ్చాను అండ్ లెఫ్ట్ ఇయర్ బడ్కి కొన్ని యాక్షన్స్ ఇచ్చాను. సో ఫ్రెండ్స్, ఇది ఫీచర్స్ పరంగా, లుక్ పరంగా, బిల్డ్ క్వాలిటీ పరంగా చాలా అంటే చాలా బాగుంది. అండ్ ఇంకా దీని మైనస్ పాయింట్స్ చూద్దాం. మైనస్ పాయింట్స్ ఏంటంటే ఇది గ్లాసీ ఫినిష్తో వస్తుంది కదా. సో గ్లాసీ ఫినిష్తో రావడం వల్ల ఏంటంటే మనకి చెవిలో పెట్టుకున్నప్పుడు గ్రిప్ ఉండదు అనమాట. మనం ఫాస్ట్గా స్టెప్స్ ఎక్కినప్పుడు కానీ లేదంటే ఫాస్ట్గా నడుస్తున్నప్పుడు కానీ అదురికి ఇది లూజ్ అయిపోయి పడిపోతూ ఉంటుంది ఒక్కొక్కసారి. ఇది ఇంకా చాలా లైట్ వెయిట్ ఉంటుంది. లైట్ వెయిట్ ఉండడం వల్ల ప్లస్ పాయింట్ ఉంది, మైనస్ పాయింట్ ఉంది. ప్లస్ పాయింట్ అంటే మనం క్యారీ చేయడానికి చాలా ఈజీగా ఉంటుంది లైట్ వెయిట్ ఉంటే. అదేవిధంగా మైనస్ పాయింట్ ఏంటంటే మనం చెవిలో పెట్టుకున్నప్పుడు అసలు పెట్టుకున్నట్టే అనిపించదు, ఎందుకంటే అది ఫస్ట్ పెట్టుకున్నప్పుడు టైట్గానే పెట్టుకుంటాం మనం నొక్కి లోపలికి. తర్వాత కాసేపటికి అది లూజ్ అవుతుంది అనమాట. అదురికి మనం నడిచేటప్పుడు అదురికి కానీ లేదంటే బైక్ మీద వెళ్తున్నప్పుడు ఏమైనా రఫ్ రోడ్స్ ఉంటాయి కదా, సో ఇలాంటి రఫ్ రోడ్స్ లేదా స్పీడ్ బ్రేకర్స్ వచ్చినప్పుడు కానీ అది ఉన్నప్పుడు అది లూజ్ అవుతుంది అనమాట. లూజ్ అయినప్పుడు మనకి ఒక్కొక్కసారి తెలియదు, అది పడిపోతుంది అనమాట. అది ఉందో లేదో కూడా తెలియదు అనమాట ఒక్కొక్కసారి, అంత లైట్ వెయిట్ ఉంటుంది. నెక్స్ట్ మైనస్ పాయింట్ వచ్చేసరికి బ్యాటరీ బ్యాకప్ నాకైతే ఇది మైనస్ పాయింట్ కాదు, ప్లస్ పాయింట్ కాదు, సో మీడియం అని చెప్పాలి. సో వాళ్ళు చెప్పిన దానికన్నా ఒక అరగంట తక్కువే వస్తుంది నాకు. నెక్స్ట్ మైనస్ పాయింట్ వచ్చేసరికి దీనికి ఐపీ రేటింగ్ అయితే చాలా బేసిక్ ఐపీ రేటింగ్ ఇచ్చారు, IPX2 ఇచ్చారు. సో IPX2 చాలా బేసిక్ అనమాట. అంటే మనకి స్వెట్ పడితే మాత్రమే అది సర్వే అవ్వగలదు, లేదంటే మనం బైక్ మీద బయటికి జర్నీ చేసేటప్పుడు వర్షం పడింది అనుకోండి సడన్ గా, సో అప్పుడు ఇది పాడే ఛాన్సెస్ ఉన్నాయి. అంత వాటర్ లో అయితే ఇది సర్వే అవ్వలేదు. జస్ట్ మన స్వెట్ ఏదైతే ఉందో ఆ స్వెట్ డ్రాప్స్ పడితే మాత్రమే ఇది సర్వే అవ్వగలుగుతుంది. అది కూడా కొంత టైం వరకే. 4000 పెడతామంటే కనీసం IP54 అన్న ఇవ్వాలి. నెక్స్ట్ ఇంకా మీరు బేస్ లవర్స్ అయితే కనుక ఇది వేస్ట్ అని చెప్తాను, ఎందుకంటే ఇది మనం లోపలికి పెట్టుకుంటే నొక్కి ఉంటుంది కదా, సో అప్పుడే మనకి బేస్ అనేది తెలుస్తుంది. సో అది ఎక్కువసేపు ఉండదు. మనం నడుస్తున్నప్పుడు కానీ లేదా అటు ఇటు కదిలినప్పుడు కానీ లూజ్ అవుతూ ఉంటుంది, ఎందుకంటే ఇది గ్లాసీ ఫినిష్ వచ్చింది కదా. ఇందాక చెప్పినట్టే లూజ్ అవుతూ ఉంటుంది. లూజ్ అయినప్పుడు మనకి బేస్ అనేది తెలియదు అనమాట. సౌండ్ క్వాలిటీ బాగుంది, ఇన్స్ట్రుమెంట్ సౌండ్స్ అన్ని కూడా మనకి క్లియర్ గా వినపడుతున్నాయి. కాకపోతే బేస్ అయితే చాలా తక్కువ ఉందని చెప్పుకోవాలి, ఎందుకంటే ఇది నార్మల్ ఇయర్ ఫోన్స్ లాగే ఉంది. ఇన్ ఇయర్ టైప్ బడ్స్ టైప్ లో అయితే లేదు. బడ్స్ టైప్ ఉంటే ఏంటంటే మనకి లోపలికి వెళ్తుంది కాబట్టి బేస్ అనేది చక్కగా ఉంటది. అందులోనూ అది సిలికాన్ టిప్స్ తో ఉంటది కాబట్టి ఇది కొంచెం గ్రిప్ ఉంటుంది అనమాట. అండ్ నెక్స్ట్ ఇంకా టచ్ రెస్పాన్స్. దీనికి టచ్ బటన్స్ ఉన్నాయి కదా, సో టచ్ చేస్తే దీని యాక్షన్స్ అవి మారుతూ ఉంటాయి. ప్లే పాస్ కానీ లేదంటే నెక్స్ట్ ప్రీవియస్ కానీ కాల్ ఆన్సర్ చేయడం కానీ రిజెక్ట్ చేయడం కానీ ఇవన్నీ ఏంటంటే 80% అయితే బాగానే వర్క్ అవుతున్నాయి, 20% అయితే వర్క్ అవట్లేదు. అంటే ఏంటంటే ఒక 10 టైమ్స్ మనం అటెంప్ట్ చేసాం అనుకోండి ఇలాగా, సో ఒక 8 టైమ్స్ అయితే బాగానే వర్క్ అవుతుంది, ఒక 2 టైమ్స్ మాత్రం అది వర్క్ అవ్వట్లేదు అనమాట. యాక్యురసీ అయితే 80% ఉంది, 100% లేదు. మీరు ఇండోర్ లో యూజ్ చేసుకోవాలి అనుకుంటే కనుక తీసుకోండి, చాలా బాగుంది. లేదు మీరు ఎక్కువ బైక్ జర్నీస్ చేస్తాను లేదంటే మార్నింగ్ వాక్స్ కి వాటికి యూజ్ చేస్తానంటే కనుక ఇది వేస్ట్ అని చెప్తాను. ఎందుకంటే వాటికైతే ఇది పనిచేయదు, ఎందుకంటే కొంచెం అదురు వచ్చినా కానీ ఇది లూజ్ అయిపోతుంది, గ్లాస్ ఫినిష్ తో ఉంది కాబట్టి. సో మీరు ఇండోర్ లో యూజ్ చేసుకుంటారంటే యూజ్ చేసుకోండి. నేనైతే గేమ్స్ కి యూజ్ చేశాను అండ్ వీడియో ఎడిటింగ్ కి యూజ్ చేశాను. లెటెన్సీ లేదు, లో లెటెన్సీ మోడ్ లో.
లో లేటెన్సీ మోడ్ ఆఫ్ చేస్తే మాత్రం కొంచెం లేటెన్సీ కనిపిస్తుంది. అది కూడా నాకు గేమ్ లో కనిపించలేదు. వీడియో ఎడిటింగ్ చేసేటప్పుడు నాకు లేటెన్సీలో లాగ్ అయితే కనిపించింది కొంచెం. అండ్ నేను చాలా సార్లు అబ్జర్వ్ చేశాను, రైట్ ఇయర్ బడ్ కన్నా లెఫ్ట్ ఇయర్ బడ్ ఫాస్ట్ గా బ్యాటరీ అయితే డ్రైన్ అవుతుంది. సో ఫ్రెండ్స్ ఫైనల్ గా ఇది నా రెడ్మీ ఇయర్ బడ్స్ యొక్క ఫుల్ రివ్యూ. ఫ్రెండ్స్ మీకు ఎవరికైనా ఇది నచ్చితే ఇది పర్చేజ్ చేయాలనుకుంటే కింద డిస్క్రిప్షన్ లో లింక్ ఇస్తాను. సో ఆ లింక్ యూజ్ చేసి మీరు పర్చేజ్ చేసినట్టయితే మన ఛానల్ కి కొంచెం హెల్ప్ అవుతుంది. సో ఫైనల్ పాయింట్ ఇంకొకటి ఏంటంటే ఇది నాకు 2000 కి వచ్చింది. 2000 కి ఎలా వచ్చిందంటే నాకు HDFC వాళ్ళు గిఫ్ట్ వోచర్ పంపించారు. 2000 వర్త్ చేసే గిఫ్ట్ వోచర్ పంపించారు ఫ్లిప్కార్ట్ ని. సో ఆ గిఫ్ట్ వోచర్ నేను రిడమ్షన్ చేసుకుని సో 2000 అయితే నాకు పడింది అన్నమాట ఇది. ఫ్రెండ్స్ ఈ వీడియో నచ్చితే ఈ వీడియో లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. అండ్ మరిన్ని ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఆచార్య తెలుగు యూట్యూబ్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే నేను మీకోసం ఇలాగే అన్బాక్సింగ్స్, గ్యాడ్జెట్ రివ్యూస్ అండ్ టెక్నాలజీ సంబంధించిన ఇన్ఫర్మేషన్ ని మీకోసం తీసుకొస్తూ ఉంటాను. బై బై.